29:30 రే మనుస్కి ఔలాద్ బాయా సే హమ్లా కర్నా పి. ఈరోజు ఎక్కడికి వెళ్తున్నామో తెలుసు కదా, గ్రూప్ యాక్టివిటీ ఫుట్బాల్. గుడ్ మార్నింగ్, వెల్కమ్ బ్యాక్ టు 90 డేస్ బాక్సింగ్ ఛాలెంజ్. ఈరోజు డే 30 సాటర్డే అంటే తెలిసిందే కదా, గ్రూప్ యాక్టివిటీ ఉంటుంది. సో ఈ వీక్ ఫుట్బాల్ అనమాట. లాస్ట్ వీక్ నేను మిస్ అయ్యా, ట్రెక్కింగ్కి వెళ్ళారు అందరూ. బట్ ఎన్ని గ్రూప్ యాక్టివిటీస్ ఉంటే అంత బాగుంది అనిపిస్తుంది నాకు. డిఫరెంట్ యాక్టివిటీస్ అంటే కొత్తవి ఎక్స్ప్లోర్ చేస్తున్నాడు అనిపిస్తుంది. ఫుట్బాల్ కూడా లైఫ్లో చాలా తక్కువ ఆడాను నేను, ఇది సెకండ్ టైం ఆడడం. సో ఈరోజు లాస్ట్ టైం కంటే బెటర్. ఓన్లీ డిఫెండ్ మాత్రమే కాకుండా ఈరోజు కొంచెం ఫుల్ యాక్టివ్గా ఉన్నాను మొత్తం 2 hours. నాకైతే పిచ్చిగా నచ్చింది. సో అంతే, డే 30కి 2 గంటలు ఫుట్బాలే, ఫుల్ అలసిపోయాం. సో రేపు సండే జస్ట్ షాడో బాక్సింగ్ అండ్ యోగా చేద్దాం, రిలాక్సేషన్ అనమాట, అంతే. దట్స్ డే 30. బాయ్.